वेलकम टू माय चैनल स्काई इज द लिमिट विद रागा। सो ई रोज वीडियो लो नेनु कोनी सिंपल हेयर स्टाइल्स एला चेसुकोवालो चूपिंचालनुकुंटुन्नानु। जनरल गा वर्किंग विमेन एंटंटे हाउस होल्ड वर्क चेसुकोनी ऑफिस की वेल्लाल्सि उंटदि अंड चाला तक्कुव टाइम लो 5 टू 10 मिनट्स लो रेडी अय्यि ऑफिस की वेल्लिपोतू उंटामु। सो इलांटि टाइम लो चाला तक्कुव टाइम लो हेयर स्टाइल्स एला चेसुकोवालि। ई हेयर स्टाइल्स एंटंटे चाला एलिगेंट गा उंटायि यट चाला तक्कुव टाइम लो सिंपल गा चेसुकोनी वेल्लिपोवच्चु। सो अवि नेनु ई रोज मीकु चूपिस्तानु। सो ए हेयर स्टाइल अयिना चेसुकुने मुंदु हेयर मोत्तं चिक्कुलु लेकुंडा दुवुकोवाली। सो अला चिक्कुलु लेकुंडा नेनु ना तल दुवुकुनि मीकु ओक्कोक्क स्टाइल एला वेसुकोवालो चूपिस्तानु। फस्ट मनं इला हेयर मोत्तं कोंब चेसुकोवाली। चिक्कुलु लेकुंडा स्मूत् गा मोत्तं दुवुकुनि पेट्टुकोवाली। हेयर स्टाइल वच्चि हाई पोनी टेल। सो दीनिकि एंटंटे जनरल गा शार्ट हेयर उन्न वाळ्ळु डबल पोनी किंद वेसुकुनि दान्नि सिंगल पोनी किंद कन्वर्ट चेस्ते लेंथ एक्कुव कनिपिस्तदि। सो अदि एला वेसुकोवालो नेनु मीकु चूपिस्तुन्नानु चूडंडि। फस्ट ई पैन एदैते उंदो दान्नि व्राप चेसि पक्ककु पेट्टुकोवालि। इप्पुडु ई किंद उन्न हेयर नंता तीसुकोच्चि दग्गरिकि दुवुकुनि कोंचें नेक् मीद नुंचि कोंचें पैकि पोनी वेसुकोवालि। इला पोनी वेसुकुन्न तर्वात ई पैन एदैते उंदो अदि कूडा ओपन चेसुकुनि ई पोनी टेल लो कलिपि पेट्टुकोवाली। इला पेट्टडं वल्ल एंटंटे मन पोनी टेल अन्नदि कोंचें पोडुग्गा वस्तदि, हेयर वाल्यूम अन्नदि एक्कुवगा कनिपिस्तदि। सो इला दीन्नि कोंब चेसुकुनि सेट चेसुकोवाली। इदि मन फस्ट हेयर स्टाइल। नेक्स्ट हेयर स्टाइल वच्चि बन वित् पोनी टेल। सो दीनि कोसम मनं पैन ओक पार्टिशन तीसुकोवाली। ओके, पैन हाफ हेयर नि ओक पार्टिशन गा तीसुकोनि दान्नी पोनी टेल गा टाई चेसुकोवाली। इला उन्न ई पोनी टेल नि ओक बन्ला दीनी चुट्टू चुट्टुकोवाली। सो दानि कोसम मुंदु मनं ई पोनी टेल नि फुल ट्विस्ट चेसि इला चुट्टूरु चुट्टू तिप्पि पेट्टुकोवाली। దీని కావాలంటే రబ్బర్ బ్యాండ్ తో సెక్యూర్ చేసుకోవచ్చు, లేదంటే మీ దగ్గర యు పిన్స్ ఉంటే అవి పెట్టుకొని దాంతో సెక్యూర్ చేసుకోవచ్చు। ఇలా సెక్యూర్ చేసుకున్న తర్వాత ఈ హెయిర్ ని ఇలా స్ప్రెడ్ చేసుకోవాలి। సో ఈ హెయిర్ స్టైల్ జనరల్ గా వెస్టర్న్ అవుట్ ఫిట్స్ వేసుకున్నప్పుడు చాలా బాగుంటుంది। नेक्स्ट हेयर स्टाइल ट्विस्टेड पोनी टेल। दीन कोसम हेयर अंत मत्तम चिक्कल तीसुकुनि मरी हाई पोनी कादु अला लो पोनी कादु मीडियम लो पोनी वेसुकोवाली। सो इट्ला मध्यलोके पोनी टेल वेसुकोवाली। वेसुकुनि कोंचें लूज गा रबर बैंड पेट्टुकोवाली, मरी टाइट गा पेट्टकूडदु। इला टू पेट्टिन तर्वात दीन्नि सेंटर लो की इला पार्टीशन चेसी एदैते मन पोनी टेल उंदो दानिनी कोंचें ट्विस्ट चेसुकुनी आ सेंटर पार्टीशन नुंचि किंदकि पेट्टाली। इला इला दीनि ट्विस्ट चेसुकोवाली। ट्विस्ट चेसुकुनी दीनि कोंचें सेट चेसुकोवाली। इला सेट चेसुकुनी कावालंटे मीरु टिक टाक्स तो सेक्योर चेसुकोवच्चु। हेयर कनक चाला कर्ली गा उंडी चिक्कुलु तीसुकोवडं कष्टंगा उंटे हेड बात चेसे प्रतिसारी ओक गंट मुंदु
తలకి మొత్తం ఆముదం పట్టించుకొని తలస్నానం చేయాలి. ఇలా చేయడం వల్ల ఆ కర్ల్స్ అనేవి తగ్గుతాయి అండ్ చిక్కులు తీసుకోవడం కూడా చాలా ఈజీగా ఉంటుంది. ఇప్పుడు సమ్మర్ సీజన్ కాబట్టి ఎంత పోనీ టైల్స్ వేసుకున్నా బ్రైడ్స్ వేసుకున్నా ఏదో ఒక టైంలో స్వెట్టింగ్ వచ్చి చిరాగ్గా అనిపిస్తుంది. సో అప్పుడు మనకి ముడి వేసుకోవాలనిపిస్తుంది కదా. సో నేను ఒక రెండు మూడు ముడులు కూడా మీకు చూపిస్తాను. ఇది వన్ ఆఫ్ ద అప్డు ముడి చూడండి. సో ఫస్ట్ దీనికి హెయిర్ అంతా సెంటర్కి తీసుకుని ఇలా సైడ్స్ లో టిక్ టాక్స్ తో సెక్యూర్ చేసుకోవాలి. సైడ్స్ పెట్టిన తర్వాత హెయిర్ ని టూ పార్టీషన్స్ గా చేసుకోవాలి. చేసుకుని మనం నాట్ వేసుకుంటాం కదా, అట్లా నాట్ ముడి పెట్టుకోవాలి. ఇట్లా తీసుకొచ్చి దీనిని ఇలా లోపల నుంచి ముడి పెట్టుకోవాలి. ఒకవేళ షార్ట్ హెయిర్ అయితే ఒక ముడి సరిపోతుంది, లాంగ్ హెయిర్ అయితే రెండు లేదా మూడు ముళ్ళు వేయాల్సి ఉంటుంది. ఏవైతే ఎక్స్టెన్షన్స్ చిన్న చిన్నవి మిగిలిపోతాయో వాటిని మనం ఇట్లా లోపలికి టక్ చేసేసుకుని యూ పిన్స్ తో సెక్యూర్ చేసుకోవాలి. ఇలా పెట్టడం వల్ల ఏంటంటే సమ్మర్ లో మనకు వచ్చే ఇరిటేషన్ ఉంటది కదా, దాని నుంచి మనం సేవ్ అవ్వచ్చు. నెక్స్ట్ బన్ వచ్చి హై రేజ్డ్ బన్ అంటాము. సో ఇది సమ్మర్ కి యాప్ట్ బన్ ముడి పెట్టుకోవడం. సో దీనికోసం ముందు మనం హై పోనీ వేసుకోవాలి, అంటే చాలా పైకి పోనీ వేసుకోవాలి. ఇలా మొత్తం మన హెయిర్ అంతా బాగా హైట్కి ఎంత తీసుకురాగలిగితే అంత పైకి తీసుకొచ్చి పోనీగా వేసుకోవాలి. ఇలా హై పోనీ వేసుకున్న తర్వాత దీన్ని టూ పార్టీషన్స్గా చేసి, ఓకే ఇలా టూ పార్టీషన్స్గా చేసి ఒక పార్టీషన్ని బాగా ట్విస్ట్ చేసుకుని ముడిలా చుట్టి పెట్టుకోవాలి. ఇలా పెట్టుకుని దీన్ని ఒక యూపిన్తో సెక్యూర్ చేసుకోవాలి. నెక్స్ట్ ఈ రిమైనింగ్ పార్ట్ కూడా ఆపోజిట్ సైడ్లోంచి ట్విస్ట్ చేసుకుని బన్ చుట్టూ తిప్పి పెట్టుకోవాలి. ఇలా ట్విస్ట్ చేసి పెట్టడం వల్ల ఏంటంటే ఈ బన్ అన్నది జారిపోకుండా ఒకే చోట ఫిక్స్డ్గా ఉంటుంది. ఇప్పుడు నేను చేసేది నా లాస్ట్ హెయిర్ స్టైల్ అండ్ ఇది కొంచెం ఫన్నీ హెయిర్ స్టైల్. ఎందుకంటే జనరల్గా ఎప్పుడైనా ఆఫీస్కి లూజ్ హెయిర్ అది వేసుకు వెళ్ళినప్పుడు మనం మనతో హెయిర్ టైస్ కానీ క్లిప్స్ కానీ ఏమీ తీసుకెళ్ళకపోతే సింపుల్గా హెయిర్ అంతా నాట్గా ఎలా పెట్టుకోవాలి అన్నది చూపిస్తాను. సో దీనికి మనకి కావాల్సింది ఒక పెన్సిల్ కానీ ఒక పెన్ కానీ. నేను నా దగ్గర ఉన్న ఒక లైనర్ తీసుకున్నాను. సో దీంతో మనం హెయిర్ ట్విస్ట్ ఎలా చేసుకోవాలన్నది చూపిస్తా. సో ముందు మనం హెయిర్ అంతా ఇలా పోనీల దగ్గరకు తీసుకుని ఈ పెన్సిల్తో దీనిని ఇటువైపు నుంచి ఇటు ఇట్లా ట్విస్ట్ చేసి హెయిర్ను మొత్తం దీని మీదకి పెట్టుకొని ఇలా లోపలికి ట్విస్ట్ చేసి పెట్టుకోవాలి. ఇలా ట్విస్ట్ చేసి పెట్టుకోవాలి. ఓకే ఫ్రెండ్స్, నేను చూపించిన ఈ హెయిర్ స్టైల్స్ కంపల్సరీ ట్రై చేయండి అండ్ మీకు ఇవి చాలా టైం సేవ్ చేస్తాయి. మీరు ఈవెన్ జస్ట్ 2-3 మినిట్స్ లో వేసుకుని వెళ్ళిపోవచ్చు మీ వర్క్ కి. మీకు కనుక నా వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి అండ్ కామెంట్ చేయండి. ఒకవేళ ఫస్ట్ టైం కనుక నా ఛానల్ చూస్తూ ఉంటే సబ్స్క్రైబ్ చేసుకోండి. అలాగే మర్చిపోకుండా బెల్ ఐకాన్ క్లిక్ చేయండి, సో దట్ మీకు నా ఫర్దర్ వీడియో నోటిఫికేషన్స్ అన్ని వస్తాయి. నేను మళ్ళీ నా నెక్స్ట్ వీడియోలో కలుస్తాను ఫ్రెండ్స్, బాయ్.